노급이 전차 나가지고 하루 이틀 굽는 것은 다반사여 어거지로라도 챙겨 먹는 것이 좋을 것이다. 난 그냥 양주사라고 불러놔. 우리 소대 제일 높은 행윤이도. 점점 가끔씩 봐주는데 하나도 안 맞이. 만나서 반갑다. 절대 철머 벗지 마라. 자도가 포탐 파프 맞고 볼 빼져 죽는 놈 많다. 나 이만사야 빨간 건 다 싫어한다. 특히 빨갱이 개새끼들. 내는 신의주에서 내려온 림태수라고 합니다. 내가 네 명말 쓴다고 빨갱이라고 왜 늘 마시라요. 내는 승차리라 합니다. 보성조왕 다니다. 나라 구하러 왔습니다. 조위병년도 인사 안에서. 인사는 무슨 얼마나 볼 거라고. 조위병이요. 나 용고. 난 그냥 무전병이라고 불러요. 김철수입니다. 여기선 뺀으로 불러요. 하나 정말. 꼴랑 이거 처먹고 어떻게 싸우려는 거냐. 어? 아니 소금국물이라도 국물이 있어야 되는 거야. 내 건 또 씨발게 작아. 엄마 생각 없었는데. 내 뒤에서 와. 어서 먹어. 또 먹어. 그만 기어! 그만 기어. 그만 기어! 그만! 그만 기어! 좀더! 괜찮아? 그만! 서어! 그가 뭐 하고 싶었어? 서어! 서어! 언니TUK! 유야! 세븐야! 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 절!! 세븐야! 멈urb한 사람아! 멈책 안경에 안ется! 멈책 안경에 안경! 멈책 안경에 안경에 안경! 멈추냉이네! 멈추 • 호빡 • 호빡 9uge의 고속양 • 호빡 9uge의 넌 나라 1주 1주 1주간 진성아! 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 진성아, 진성아 형이야! 진성아! 정신 서요! 손 들이켜! 진성아! 손 들이켜! 자, 좀 뱉어! 뱉어! 진성아! 뱉어! 어서 뱉어! 진성아! 진성아, 다시 들이켜! 들이켜! 진성아 넌 할 수 있어! 크게! 더 크게! 진성아! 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 진성아, 진성아! 진성아, 진성아!